แหลม อายมาก คนเก่ง มันคนเก่ง เก่งเนาะ ว่าสิไปแต่โดนบ่ไป บ่ไป เป็นว่า มันบ่ยอมแพ้โลกเลย เออ เคยเว้าอยู่ เคยเว้าของมัน งวดก่อนคุยกันแล้วล่ะเรื่องนั้น จักเราสิจื่อบ่ยังจื่อ ถ้าย้อนยุค จื่อก็เว้าอยู่ เอาประวัติให้เราฟัง คืออยากขอบคุณตอนที่เฮาบ่เป็นตา แท้ ว่าไปกินข้าวเขา กินข้าวเขา ทั้งซื้อยาสูบ ยาสูบก็บ่มี ก่อนจะขึ้นไปข้าวเขาแล้ว เออ บ่ได้สูง เขาบอกว่า คนบ่มี คนก็บ่ค่อยมีแน่ เออ คนก็บ่ค่อยมี เงินเก็บมาใส่แล้วเนาะ จักสิมาใส่ แค่บ่บุญตอนนั้นมันก็สิแนว 50 บาท โอ้ย บาทสลึง เท่านั้นแหละ เออ แม่น บ่ได้กินหยัง บ่ได้ให้เอาเลย บ่ได้ให้ ประจำเดือนก็เล่าให้ก็ให้คือว่า ไม่ให้เอา ให้อยู่ ให้เอาเงินนะ โอ้ เงินบาท โอ้ย คือแม่นี่ เนาะ เอามาให้ไป ข้อยนี่มีแต่คึดนะ ข้อยบ่เป็นครูบาอาจารย์น่ะ มันสวยเอาเลย ดีนะบ่ติดคุกติดตาราง ก็สิมีสูตร มีช่วงบันไดเว้ย กายว่าเนาะ เฮา เออ เอ้า มาบ่จื่อกัน บ่จื่อเดี๋ยว ขนาด เอาเดี๋ยว ถามหากันอยู่บ่จื่อ มาเห็นกันเลย เออ ว่าไปนั่นมันจะหาทางนี้ละ เออ ถามอยู่เมื่อกี้เนี่ยยังอยู่ ยังอยู่ ยังอยู่ ป้าเรา แล้วเอามือปาแล้ว มันไผเลยวะ เอ้า บางครั้งโทรหากันอยู่จำๆ อยู่ เออ เดี๋ยวได้ลูกชายมาเปิดแล้วบ่ ได้ห้าหลาน โอ้ ได้ห้าหลานแล้ว แปลว่า ได้คนที่สอง คนที่สาม คนที่หนึ่งหั่นเลี้ยงหลานอย่างเดียว เพราะว่าญาติไม่ได้ลูกเลย เออ ผมก็ได้สี่หลาน แพ้ผมอยู่ โนมะเกอ โนมะเกอนี่สาม กรุงเทพฯ ผู้หนึ่ง ยังบ่สอง บ่ทันได้ ยังบ่ได้อยู่ สงสัยไปทางนั้น มันจะเฮ็ดไปอ่อนแอ เพราะว่า 40 แล้วมันเป็นหยังอ่อนแออ่อนแอ เห็นแล้วว่าท่านเห็นแล้วว่า ไปได้สี่ได้ก่อย ไปนำหมู่หนึ่งอะนะ ที่ไปวัดนั้น สี่คน อยู่ราชภัฏบ่ได้ เอาบักเร็วๆ บักเร็วมันจะได้นี่ เออ ตัวน้อยๆ เออ มันจะเกี่ยว สอนมาอยู่ สอนอันนั้น สอนคอมพิวเตอร์ เรียน คนหนึ่งเนี่ยได้ร้อยเจ็ดคน ได้ผู้หนึ่ง แล้วสอนคอมพิวเตอร์เด้อ บ่อยู่เดี๋ยวนี้ เพิ่นเว้าให้ฟังอยู่มากัน ว่าพี่น้องเจ้ามีบ่บ้านนั้นครับ ผมก็มีเลยอาจารย์ ไม่ อาจารย์คือนามสกุลคือกันแท้ว่ะ ว่า ลูกหลานเขา เฮ็ดให้โลดเลยว่ะ เฮ็ดบ่เป็นนำเขาเลยว่ะ เขาบ่ได้เอาเลข อายุหลายแล้วบ่ได้เป็น เพิ่นว่าเป็นนายกเพิ่นเป็นป้าบุตร ไปคอมพิวเตอร์ไปเตะเฮ็ดยากว่ะ ที่เขาว่าสกุลยาง โอ้ย มันคือเจ๊ก เออ คือเจ๊ก มันตระกูลยาง ยาง วังยางคำป้าลูกหลาน เต้นอยู่นั่นน่ะ ไล่หากัน ตระกูลวังยาง วังยาง วังยางเนาะ วังยาง โอ้ วังยางเนาะ ตะกี้เว้าสกุลยาง อุ้ย แบบทิศตัวเด่นเนาะ ต่อไป ลูกหลานเนาะ ลูกหลานยางเห็นเนาะ ไป จากปากถึงปาก ครับ จะพูดคนนั้นไปซื้อมาบ่ได้รู้จักว่าแต่เรา ชื่อว่ายางที่สามที่ได้ใช้แล้วเป็นเบิดเลย สมบูรณ์นั่นนะ เราได้ผู้ชาย ไปใช้ทรัพย์ สมบูรณ์แล้วได้ลูกผู้ชาย ใช้สกุล คุณกับใคร พวกหลายใช่ไหม มันยังน้อยอยู่ พวก เออ แล้วคนทบแล้วบ่มีพอ แม่เลี้ยง เออ ได้เป็นหมู่หลาน มาอีก เออ บ่ได้คิดว่าผู้เจ้าจะมาใหญ่ปานนี้เนาะ โอ้ อยู่ส่วนหมู่พุ้นได้ มันหักโผล่มา บ่ได้ว่าสิได้เป็นกำนันผู้ใหญ่บ้าน เออ มันกลับมาแล้ว เป็นนำบวช โอ้ บวชเณรเลย มีสัมมาคารวะ เออ จักผู้เฒ่าตาหน้า เออ เป็นกำนันมีสักปี กำนันเนาะ ผู้ใหญ่บ้านนี่จักปี อย่างละ 5 ปี ผู้ใหญ่บ้าน 5 ปี กำนัน 5 ปี เพราะมันเป็นวาระไง ตอนนั้นมันวาระ 5 ปี เบิดแล้วก็สมัครใหม่ สมัครเป็นกำนันกับผู้ใหญ่บ้านอีก รอบสอง ได้ รอบแรกให้ลงแปดคน บ้า พี่น้องกันลงสาม สี่คน พี่น้องเดียวเนาะ ไซส์ใดหน่วยเดียวกันละสามคน พี่เขยคนหนึ่ง พี่เขยแล้วก็ลูกพี่เขยเนาะ คนหนึ่ง แล้วก็น้องชายน้าบ่าวอีกคน ลูกน้าบ่าวอีก ลงผู้ใหญ่บ้านนะ ลงแข่งกัน บ้า มันได้ชนะสองแต้ม กำนันเด้ กำนันมา พอรอบสองเนาะ ผู้ใหญ่บ้านรอบสองแข่งสองคนบัดนี้ หนึ่งต่อหนึ่ง มันนกมาไหว้ขอโทษ สิได้เป็นแล้วเขาว่าหั่น ให้แม่นบ่ คือเฮ็ดความดีหลายอยู่นะ ว่าเป็นผู้ใหญ่บ้าน เปิดคะแนนมาชนะของ 109 แต้ม โอ้ โอ้ ไปกำนันบัดนี้ กำนันก็เครียดเนาะ เครียด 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 บ่มีไผลง บ่มีไผสู้นะ เออ บัดนี้รุ่นเดียวกันเลยมันยิ่ง เออ กลับคำมาสู้บัดนี้ เอาบัดนี้ เอาเลย เขาไปโจมตีว่า มันเอาให้ผู้ใหญ่แบบผู้ใหญ่บ้านเหรอ ให้ผู้ใหญ่บ้านกล่าวมันเหรอครับ เอา ตีปั๊บตัวแล้วบ่ทันเด้อ เจ้าตัวบ่ได้เป็นดอก คนเอาลงหลังเอง เออ หายแผลมา แผลมา 12 หน่วย แผล 8 หน่วย แผลบ่หลาย แผลน้อย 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 บ้านเฮาได้ ได้หลายกว่านี้ โรงพยาบาลเฮา บ้านเฮากะกล้า ตีบ่แตกเขาว่าล่ะ เออ ความดีก็หลาย ชนะหลาย บัดนี้บ้านสารวัตร มันหลาย บ้านนี่ก็หลาย มันหลวงพ่อมาได้จะ 96 แต้ม ชนะเขาเลยนะ โอ้ 96 ก็ขาดแล้ว มันก็ไม่ได้คิดว่าสิได้ซ้ำนะ ว่าสิได้ท่วมท้นอยู่นะ ในความคิด เพราะว่า คือว่าตอนนั้นผู้ใหญ่บ้านหนุ่มมีผู้เดียว อ่านหนังสือได้กว่าเขาได้จักหน่อย ประมาณนี้ล่ะ ว่าเขาไปบวชไปเรียนนั่นแหละ มันก็เลย ดีกรีตอนนั้นมันก็ได้เนาะ สิได้อยู่ แปลว่าไม่ได้เป็นคนธรรมดาจักคนนี่ ว่าซั่นแหละ เออ เป็นน้อยหนึ่งตัวธรรมดา เวลา 37 ปี คนธรรมดา มีคุณภาพได้ มันไปทำงานก็ได้ ได้กินเงินได้ก็ได้ มันมีคุณภาพ ไปเป็นนักเรียน ก็เป็นหัวหน้าห้องได้ ยกมือเอา ไปอยู่บึงกาฬก็ได้เป็น ไปอยู่สกลราชก็ให้เป็น เป็นหัวหน้า บ้านคือหยังก็แต่งให้ เป็นนายตลอด มาบอกไปเลยปึ๊บ ปึ๊บ ตุ๊ดไป ไปสอบตำรวจ ซุมเมือจะเก่งกันเนี่ย ซุมเมือจะเก่งกัน ไปสอบตำรวจ สี่สมัย ตัดผมแล้ว แล้วอย่างนั้นเขาพัดเท่ร่องร้องเสีย สมัยที่ เขาเอาที่สำรองขึ้นเงื่อนนะ สมัยนั้น ตลอด พัดก็ได้เสีย สี่สมัยก็กันนะ ได้เป็นคือกันกับ โอ้ย นั่นเป็นผู้ใหญ่บ้านบ่ได้เสีย เป็น อบต. เสีย 40,000 ไม่ได้เป็น นั่นล่ะ มันเป็นเท่านั้นแหละ เป็นผู้ใหญ่บ้านนี่มีเงินบ่พอพันเด้ทีแรก เออ แล้วผมก็คือเดียวแล้ว เอาเหล้าไปหาเจนเถอะ เขินโคตร ไปเฮือนบุญเขาเลย กับพวกมวย พวกคนมา เอาไปกินกันเลย เอาแบบว่าตั้งใจนะ เจ้าเดียวเอาไป เอาเหล้าไป เออ รู้จักเนาะ เออ ไป ได้อยู่ นั่น เพราะว่า คุยผู้เฒ่า ผู้เฒ่าว่าสิ จื่อได้อยู่ พระเฒ่าสิงแก้ว ไม้พระว่าซั่น เฮาสิเอาตัวไปแล้ว เราว่า เออ เราบอก มันบ่คือกัน เราว่า มันมาเลย เด้อ ซอยเด้อ พ่อเฒ่าเราไปแล้ว ตัวมาคุยเฮา เราว่า เออ พอใจ บ่เลยไป มันก็เป็นมาก คุยกันเนาะ ยกัน สั่นกันสิ บ่เฒ่า พื้นฐานมันมีเนาะ อันน้องคุณแม่ก็ได้เป็นตลอด บัดนี้ก็ต่อมาก็อ้ายใหญ่ อ้ายแล้วก็เป็น เป็น อ้ายแม่ก็ได้เป็น อ้ายแม่ก็เป็น น้องแม่ก็เป็น มันดีต่อดี ดีต่อดี มันบ่เป็นตระกูลที่จับกันนะ พ่อก็เป็น พ่อก็เป็นกรรมการตำบล ถ้าเป็นแค่นี้ กรรมการตำบล กรรมการตำบลสมัยก่อน ตัวนั้นมันบ่มีวาระได้แพทย์ประจำตำบลเนาะ พอแล้วบัดตายแล้วตำแหน่งขอไปก็บ่ได้บอกเลย มันก็ยังเห็นแม่สว่า พอแล้วตำแหน่งแล้วเราไปพูดคุณเขาก็บ่บอกเลย เอาไปเลย คนเหรอ ข้าก็ยังน้อย ก็ย้ายไปรถแล้วตะกี้มันสบาย มันก็บ่ได้เป็นจักเป็นได้ อันใดหนัก เป็นอาสาคือเก่า กำนันผู้ใหญ่บ้านกับนายกอันใดหนักกว่าหมู่ ก็ ผู้ใหญ่บ้านกับนายก ที่พ่อออกกำนันปุ๊บเขาว่าบอกอยู่ว่าลงนายกบ่ได้เสียเงิน เขาคนซื้อ ซื้อมือเนาะ ก็สิได้อยู่คันนั้น ผู้ใหญ่บ้านผู้นึงบอกมาแซง ผู้ใหญ่บ้านมาขับรถคันละ 3 ล้านนะ รถสปอร์ต นะ แล้วเอามาสกับเรื่องนี้เองนะ อันมันมี นี่เห็นก็เป็นคนรวย ให้มาเป็นรองเขาจะได้ให้เฮาเสีย 50,000 มาเป็นรองเป็น คันให้ตัวเขาเป็นรองเฮา ข้อยก็เสีย เอ้า กัดว่ะ เอาผัดขี้จักมอเตอร์ไซค์ 50 นายก ไก่กันยำคนละเดือน เขาเป็นรถสปอร์ตเลยเด้อ 3 ล้าน ได้ ได้นะ ว่าแล้วมันไปยาก ไปแย่งคะแนนกัน แพ้อยู่ 170 มาแต่ บ้านนี้เขาเป็นใบเหลืองไปทีเดียว ลงไม้ไป ลงไม้ชนะ 500 บาท นั่นบาทเป็นไงเลย แข่งกับผู้เก่านี่หรอ ผู้เก่า ผู้เสริมกับผู้อื่น เขาได้ใบเหลือง เขาได้ใบเหลือง ใบเหลืองก็ลงไม้เหรอ ลงไม้ ลงไม้ผู้นี้ชนะบาดนี้ แต้ม 500 บาท นั่น บ้านนี้มาตกบ้านปฏิตกเขาฟังเนี่ย คะแนนจะกระท่วมหมดอุตการไม่เบี้ยผู้เฒ่าเนาะ เบิดตำบลทั้งหลายก็มาทางใด ค่อยเอาให้แล้วเบิด ก้อนรัฐบาลมาได้เลย เขาไปอบรมมาแล้วผมจะข้อมูลอยู่ เขาตั้งงบประมาณในสำนักงานทางใดเลย คนมันจะปิด เขาไม่เน้นว่านายกได้บ่ บ่ขายหน้า เอามาเลย 60 ปีเอามา คันผมนั้นราชการบำนาญหรือ ถ้าแม้อันบ่ได้เป็นลูกข้าราชการเนี่ย มา เมื่อละบ่ เมื่อละค่ะ คะแนนดัง ตกน้ำดู โอ้ มาทำไม ไปเบิ่งกราฟชีวิตของลง โอ้ หลานมานำค่ะ เพราะมันไกล ไปขับรถ ขับเองจ้ะ แพ้ 16 คะแนน คะแนนไปกลับแพ้เก่า คะแนนผมได้คืนมา 9 แต้มผมชนะ เอาเข้าไปทำไม